กินนั่นอีหยัง เช้าก็บ่เช้าปานใดดอก สวยแหน่จักหน่อยดอก ซักผ้าซักแพรหากะแล้วพี่น้อง ข้าวยังบ่กิน จ้า สวัสดี ป้าใหญ่เพชรเราว่า จ้า เราอยากกินนั่นอีหยังบุ เราอยากกินตำว่าซั่น เมื่อคืนนี้ก็ตำบักหุ่งนะพี่น้องเอ้ย ก็สิอยากกินตำอีกแล้วติ ซี้นก็บ่อยาก เป็ดก็กินแล้ว เบื่อบ่ ต้มซี้นก็ยังว่า สิ่งที่อยากกันนะ แกงหน่อไม้ฮ้อนๆ ปะ หน่อไม้ ข่อยแนวอยาก ไปซื้อเอาตลาด ไม่ไล่ ทำท่าหาแนว ซื้อหน่อไม้แล้วตบถืกพร้อม ประหยัดพร้อม สิไปหากินหน่อไม้บ่มีกับ รู้สึก ประหยัดด้วย แต่แล้ว แล้วหน่อไม้ลุงเบิดบ่มีบ่ หาเอาแถวนี้ แกงก็ได้จักถ้วยหนึ่ง แกงยังไงกินแซ่บยามนั้นนี่แหละนี่ สองน้อยๆ นี่พอเก็บ คือกินได้แนวเดียว แนวบ่ได้คือ กรรมของการด่าแม่ โอ้ ก็ยังงั้นได้เท่าคือเตียนกรรมการด่าแม่ จบไปโดนแล้ว คนฟังเศร้าแล้ว คนที่บ่เศร้าคือพวกสู เอาสิเว้าก่อน กรรมมีหยังกูเนาะ มาถึงจุดนี้ได้ยังไงวะ ครอบครัวนี้มาถึงจุดนี้ได้ยังไง จนไม่เหลืออะไร เพิ่นว่าเนาะ เป็นตาอายคนเนาะ ว่าซั่น สิบอกไว้ให้เด้อ คำที่เว้าแบบนี้นะ มันบ่แม่นว่าการไปหาเอาของคนใด การที่มีเงินมีคำคือหาด้วยน้ำพักน้ำแรงตัวเองได๋ เจ้าก็สิอายคน มันบ่แม่นไปลักเล็กขโมยน้อยได๋ ถ้าคนเฮามันเคยมีแล้วมันสิบ่มีแล้ว มันบ่แม่นการลักเล็กขโมยน้อยได๋ จั่งสิใช้คำว่าเป็นตาอายคนนะ สิบอกมาให้ อ๋อ สร้างมากับมือ สร้างมากับมือ จนบ่เหลือหยังบ่ เอาเหลือบ่เหลือ เธอสิมาเดือดร้อนทำไมอะ ครอบครัวฉัน ต่อให้ฉันมีหรือเธอมี เธอก็บ่ได้ให้ฉัน ฉันมี ฉันก็บ่ได้ให้เธอ นะ มาซ้ำเติมทำไมเนาะ จะมาซ้ำเติมกันทำไม จนบ่เหลือหยัง เป็นตาอายคนแท้บ่ะ เอ้า อย่างน้อยก็เหลือชีวิตไงคะ ชีวิตยังมีให้คนต่อสู้ ซั่นเขาสิว่าอัน ท้อได้แต่อย่าถอย คนเฮามันก็มีขึ้นมีลง มันมีที่ไผที่มัน ณ ตอนนี้ไม่มีอะไรสำคัญไปกว่าลูกข่อยแล้วก็กำลังใจจาก FC ที่เพิ่นเท่านั้นนะ ทำไมการที่ไม่มีอะไรต้องอายคนด้วย เพราะว่าข้อยบ่ได้ไปขอคนเด้ บ่มีก็บ่มีล่ะ บ่มีมันก็สิเป็นหยังล่ะ คนเฮาขนาดผู้เขารวยๆ เขากลับบ่มีหยังรวยกว่าข่อย 100 ล้าน 1,000 ล้าน เอาข่อย ตอนนี้ไม่มีอะไรสำคัญกว่าลูกลิง ใช่เหรอตา บัดมันสิบ่มีมา มันก็สิเป็นอีหยัง นะ กลับว่าอัน แต่ที่แน่ๆ นะ กูฮู้แล้ว มึงบ่มีที่ซุกหัวนอนน่ะ เอาโกยนอนใส่ก็ได้อีหล่า ที่ซุกหัวนอนนั่น ต่อให้มึงมีเฮือนใหญ่ราชวัง ถ้ามึงบ่มีงานมีการเฮ็ด มึงก็อยู่บ่ได้ เวลาบอกเฝ้าความจริง การที่คนว่าคนอื่นไม่มีที่ซุกหัวนอน การที่ว่าอีหลีน่ะ ซ้ำนอนน่ะ โลกนี้มันตั้งใหญ่เงินเด้อ อยากนอนใส่ก็นอน ถ้ามึงมีเงินในกระเป๋าน่ะ เนี่ย อยากเอาคฤหาสน์ อยากเอาหรูส่ำใดก็ได้ กูน่ะมันเฒ่าแล้ว บั้นปลายชีวิตแล้ว คนบั้นปลายชีวิตนี่เด้อ สิบอกไว้ให้เด้อ เฒ่าแล้วบ่อีปอบ ความคิดวัยรุ่นก็อีกแบบหนึ่ง อยากม่วน อยากเล่น อยากเที่ยว มึงสิตายเหรอ ความคิดกลางคนก็อยากหาเงินหาคำ อยากมีรถ มีเฮือน มีซาน มีเงินเก็บ ความคิดผู้เฒ่าก็อยากอยู่สงบเสงี่ยม อยู่แบบบ่ต้องให้มีผู้ใดมาวุ่นวาย นานๆ สังสรรค์กันที แม่น คนบั้นปลายชีวิตนี่เด้อ สิบอกไว้ให้เด้อ มึงเฒ่าหม่องใด อีปอบ อายุ 30 ความคิดวัยรุ่น แปด ก็อีกแบบหนึ่ง มึงอีสันดาน อยากม่วน อยากเล่น มึงเอ้ย อยากเที่ยว อีปึก ความคิดกลางคนก็อยากหาเงินหาคำ อยากมีรถ มีเฮือน มีซาน มีเงินเก็บ ส่ำนี้มึงว่ามึงเฒ่า อีผาก มึงเอ้ย อยู่แบบบ่ต้องให้มีผู้ใดมาวุ่นวาย นานๆ สังสรรค์กันที แม่น ญาติพี่น้อง ความคิดแต่ละยุคแต่ละสมัยมันบ่ได้คือกัน ก็แล้วแต่มึงแหละ บางคนความคิดมึง บางคนความคิดผู้เฒ่า ก็แล้วแต่มึงแหละ กูอยากม่วนเด้ กูอยากกลับเป็นเด็กน้อยเด้ ก็มี คนเฮา แต่ว่าความคิดกูณตรงนี้ ณ ปัจจุบันนี้ ในความคิดนะมึงนะ ปัจจุบันนี้คือมึงศูนย์ กูเคยมีเฮือน กูมีเฮือน กูมีที่ กูมีนั่นมีนี่ กูมีเงินใช้บ่ขาดมือ กูมีความสุขในจุดนั้น กูก็มีความสุขอยู่ กูยอมรับ ตอนนี้มึงมีความสุขแบบหนาลา แต่ในปัจจุบันนี้กูบ่มีหยัง เวลานั้นน่ะด่าแม่ กรรมที่ด่าแม่ เว้าใส่แม่ สุดท้ายมาก็บ่ม่อมแม่ ก็เลยสิเว้าอธิบายให้ฟังซะ คำว่าบ่ม่อมแม่นี่ อุ้ย มันเรื่องเก่าๆ เศร้าอธิบายเถอะ แม่ แม่ สมมุติว่าถึงวาระแม่บ่ได้อยู่นำลูกแล้ว เรื่องเก่า กูเบื่อ เขาเบื่อแล้ว เขาชินแล้ว บ่ต้อง พอ พอ คนอื่นก็คือคนอื่น พอ เขาบ่สามารถที่มาสอน วาระแม่บ่ได้อยู่นำลูกแล้ว กลับสิเป็นภาระให้กับลูกหลานคือเก่าเฮ็ดให้ อีหมอยพาดิสิดวงดาก มึงคือบ่มึงมัน คือบ่มามึงมัน คือมีแต่อีคำหลามึง เขาบ่สามารถที่มาซอยเหลือครอบครัวเขาได้ตลอดเวลา เขาบ่สามารถ เวลาแม่ข่อยเจ็บเป็น ลูกหลานก็ต้องแล่นใส่กูก่อนหมู่ ขี้กูนี่ บ่แม่น มึงบ่เห็น คนอื่นนะ คนอื่นบ่สามารถที่แล่น มึงบ่มา บ่มี มีแต่อีหลากับอีขิง อีปอบ เปียตอแหล ข่อยสิไปพึ่งคนอื่นบ่ได้เด้ ข่อยก็ต้องพึ่งแม่ข่อย อันนี้ก็ต้องเข้าใจนะ ข่อยสิเห็นนั่นคนอื่นดีกว่าแม่ข่อย มันก็เป็นไปบ่ได้อีก ครอบครัวคนเฮา ซุมเจ้าบ่เคยผิดกันกับพ่อกับแม่บ่ บ่เคยบ่ บ่ อาจสิเคย แต่บ่ได้ออกโซเชียลเนาะ บ่ บ่ ข่อยอาจสิผิดพลาดในการที่ผิดกันกับแม่แล้วมาออกโซเชียล มันก็เลยตาหนาให้คนอื่นแนมเฮาเป็นคนบ่ดีบัดนี้ ก็ยอมรับอยู่ มันบ่ดีดอกเฮ็ดใส่พ่อใส่แม่นะ ข่อยก็ฮู้ บ่แม่นว่าข่อยบ่ฮู้ มันอาจจะเป็นคือซุมเจ้าเว้าหั่นแหละ กำที่แม่ด่า กำที่แม่สาปแช่ง มันอาจจะแม่น อีสมองเปิด คำพ่อคำแม่ด่า คำพ่อคำแม่เว้านี่มันศักดิ์สิทธิ์ ข้อยก็ฮู้ บ่แม่นว่าข้อยบ่ฮู้ มันอาจจะเป็นคือซุมเจ้าเว้าหั่นแหละ กำที่แม่ด่า กำที่แม่สาปแช่ง มันอาจจะแม่น ฮู้ก็ฮู้ ตัวอีเปรต มึงมาบอกไผ กูฮู้มาตลอดหั้นแหละ สูบ่ต้องมาบอก กูก็รู้ว่ามึงรู้ แต่ว่ามึงสร้างเรื่องซื่อๆ ตั๋วคนซื่อ สูตั๋วคนซื่อไง กูฮู้มาตลอด บัดสุดท้ายแล้วบ่มุมแม่ แม่ก็บ่มุมลูกคือกัน สุดท้ายก็ได้ ชาวบ้านมาเบิ่งแม่แยงแม่ เวลาเจ็บเวลาเป็นบ่มีเด้อ มีแต่ลูกหลานเด้อ บ่แม่นแม่พวกกู ที่บ่ฮู้ห่อ ใส่คำว่าเฮา พุ่นไปมีอีเขพุ่น สิบอกไว้ให้เด้อ เฮาซื้อกินเอง เฮาเฮ็ด ในการที่มาอยู่ลาวคือจังซี่นะ เฮาก็มาอาศัยแม่แม่นอยู่ มาอาศัยมาอยากมาเฮ็ดอยากเฮ็ดกิน แต่ว่าทุกสิ่งทุกอย่างฉันก็ซื้อ บ่แม่นว่าฉันมาอยู่นำแม่กินนำแม่เบิดทุกอย่าง บ่แม่นเด้อจ้า ฉันก็ซื้อของฉันคือกัน ฉันซื้อของฉัน อาศัยเฮียนแม่เฮ็ดแนวกิน ผัวฉันอยากกินเนื้อกินหยังฉันก็ซื้อ จริงเหรอ เธอ แม่เราซื้อมาแล้วก็ให้ลูกเฮ็ดให้กิน ก็กินนำกัน แม่กินนำลูก ลูกกินนำแม่ มันเป็นเรื่องปกติใด จริงเหรอเธอ ปกติใช่ไหม ข้อยอยากไปข้อยก็ไป แม่นมันว่าบ่อยากให้ข้อยไป สมมุติว่ามันว่าบ่อยากให้ข้อย ข้อยก็ไปคือเก่า ก็มึงหน้าด้านเด้ อีปอบ อีเขียงขากหน้าลาย เอาคนอื่นสิมาว่า ระวังเด้อ มันสิมาเฮือนซานน้องอ้น เก็บหั่นเก็บนี่เด้อ เมี้ยนไปเด้อ เดี๋ยวมันมากินของฟรี บ่มีจักเทื่อ คนแบบกูไปกินของฟรี กูไปหาลูกหาหลาน กูก็ซื้อไปข้าวต้มขนม ขี้กูนี่ ใครสิกินก็กิน บ่กินแล้วก็แล้ว มึงแหละอีตูดกินของฟรีจนส่งขาด กูเป็นแนวนี้ ลูกแม่มอนทุกคนบ่มีคนขี้ ไปไสเขาก็บ่อยากต้อนรับ ทุกคนกับมีความสามารถไปพอไผพอมัน คือลุงเบิ้ล แล้วอยู่เฮือนอยู่ซานแล้วก็เผาถ่านตัดไม้ ตัดไม้ขายไม้ ตอแหลแล้ว เผาถ่านแล้วก็ ตอนนี้ตอแหลแล้ว เองถึงเราอยู่นำแม่ แต่คนอื่นมองว่า ตะกี้มึงมาบอกเบิ้ลติดยา กินนำแม่ มาอยู่นำแม่ อันนั้นน่ะ คนภายนอกเขาบ่ได้ฮู้นำ อ้ายข้อยเขาอยู่ เขาก็มีงานมีการ ตะกี้มึงว่าบอกเบิ้ลติดยา จำสมองมึงเปิกบ่ มึงว่าบอกเบิ้ลข่มขืนอีดินยาวบ่ อีซัว ไปเฮ็ดไม้ซอยอ้าย อีตอแหล ข้าวล้างถ้วยแล้วก็เฮ็ดให้แม่ เฮ็ดได้ซะ ก็ได้แบ่งเบาภาระแม่ ถึงสิบ่มีรายได้เป็นเงินเดือนก็ตาม แต่เขาก็ เขาขายไม้ขายถ่านเขาก็ได้เป็นก้อนนะ เขาก็ได้มา เขาก็มาให้แม่ ตอแหล บ่ต้องยองเขา บ่ต้องยองบอกเบิ้ล ตะกี้มึงก็เป็นคนว่าเองว่ามันติดยา มึงว่าเองว่ามันข่มขืนอีดินยาว บ่มีข้อยก็ยืมคนอื่น หรือว่าแม่ข้อยมีข้อยก็ยืม ลาว สร้างโลกตอแหล พวกสูตอแหลไง เอาเรื่องครอบครัวมาตอแหล คันน้องมนต์บ่มีข่อยครับ เพื่อยอดวิวค่ะ เพื่อเงินเดือนค่ะ อ้าว เฮือนมูล ตรงนี้มันเป็นเฮือนมูล ใครอยากมาอยู่ก็มาอยู่ มาอยู่ได้ เชียงใหม่มันเป็นเฮือนมูล ข้อยก็มีสิทธิ์ ใครบอก ถ้ามันขายไปข้อยก็มีส่วนได้คือกันใน ใครพูดคะ สมมุติว่าอันนี้ ใครพูด เจ้าของไหน เจ้าของ เอาเจ้าของมาพูด แล้วก็ไว้ให้ลูกหลานนี่ แล้วไว้ให้ลูก กูไม่เชื่อ ใครบ่มีเฮือนมีซานก็มา อีหมอยไม่เคยพูด สูเจ้าสิมาว่าข้อยบ่มุ่มพ่อบ่มุ่มแม่ ข้อยบ่ได้เป็นภาระพ่อแม่ได้ ข้อยใหญ่มาตั้งแต่ข้อยก้าวออกไปจากเฮือนหลังนี้แล้ว ข้อยก็บ่ได้เป็นภาระเพิ่น เพราะว่าแม่ข้อยก็บอกไว้เลย ลาวบ่ได้เคยว่าสิมาเบิดเงินล้านเงินแสนนำข้อย นะ เอ้า แม่มึงบ่ได้มีเงินล้านเงินแสน อีปอบ มึงสิไปเบิดได้จั่งใด อีหมอยบ่ได้มีเงินล้านเงินแสนปานนั้น อีขี้โม้ มึงอย่าเว้าใหญ่หลาย ผัวข้อยลาวมาแล้วก็อ้ายเอื้อยน้องแล้วก็ให้เกียรติเบิด ก็เข้ากันดีกับพี่กับน้องข้อย บ่าวเพชร แล้วเข้ากันกับลุงน้อย ลุงเบิ้ล